హలో ఎవ్రీవన్, ఇప్పుడు మనం ఎల్జీ ఏసీ గురించి తెలుసుకుందాం. ఇందులో వచ్చేసరికి ఇది 1.5 టన్ ఎల్జీ డ్యూల్ ఇన్వర్టర్ ఐస్టార్ రేటింగ్ 5.20తో వస్తుంది, 5 స్టార్ రేటింగ్. అండ్ ఇందులో వచ్చేసరికి మనకి ఇయర్ 749 యూనిట్స్ పవర్ కన్జంప్షన్ ఉంటుందన్నమాట. ఇక్కడ మనకు 10 years కంప్రెసర్ వారంటీ ఇస్తారు. అండ్ 5 పీసీబీకి పవర్ సర్క్యూట్ బోర్డ్కి 5 years వారంటీ ఇస్తాడు. 6-in-1 కన్వర్టబుల్తో వస్తుంది. ఇందులో ఏంటంటే మనము టన్నేజ్ని 6 waysగా మనం కన్వర్ట్ చేసుకోవచ్చు. అండ్ విరాట్ మోడ్, ఈ మోడ్లో ఏంటంటే మనం టన్నేజ్ని 1.7 వరకు ఎక్స్పాండ్ చేసుకోవచ్చు. ఆటో క్లీన్ టెక్నాలజీ ఉంటుంది. అండ్ 4 way స్వింగ్, లెఫ్ట్ రైట్ అప్ డౌన్, ఇలాగ మనం 4 waysలో మనం స్వింగ్ని ఆపరేట్ చేసుకోవచ్చు. 100% కాపర్తో వస్తుంది. ఓషన్ బ్లాక్ కోటింగ్, ఇది వచ్చేసరికి మనకు యాంటీ రస్టెడ్ కోటింగ్ అనమాట. మనకు లాంగ్ లాస్టింగ్ కోసం కోటింగ్ అనేది యూజ్ చేస్తారు. ఇక్కడ డ్యూయల్ ఇన్వర్టర్ అంటే మనకు ఎల్జీలో మనకి డ్యూయల్ ఇన్వర్టర్ అనేది స్పెషలైజ్డ్.